계란 몇개 하고 네. 요즘 거 가져가래. 네. 계란 삶아. 계란. 약간 샤베트처럼 돼 있어서 조금 이제 얘가 녹으면서 맛있어져요. 면부터 먼저 주세요. 물에 물에. 상추는 잘 볶아 먹을래? 해외 다니면 이런 맛은 없어. 새우 맛있네. 새우 맛있네. 원조 최고의 맛. 맛있게 드셔. 감사합니다. 와 미쳤다 진짜. 와 때깔도 좋고. 제가 못 참고 시켜버렸습니다. 그렇게 먹고 싶었던 쌈이랑 각종 양념에 이래서 대한민국 오는 거죠. 먹어볼게요. 영접. 지금 여기 분홍색 조명을 켜놔가지고 와 나중에 여행하면서 외국에서 이 영상 보면 진짜 먹고 싶겠다. 진짜 맛있다. 이 맛있는 걸 왜 외국은 안 파는 거죠? 저는 정말로 이해할 수가 없어요. 이런 맛있는 것은 전 세계인들이 알아야 한다고 생각합니다. 이번에는 간장에 찍어 먹어볼게요. 와사비를 이렇게 싹 풀어가지고 와사비 풀고 있어요 지금. 다 풀었고요. 간장에 찍어. 회는 간장이죠. 그러네요. 어우 지졌어. 너무 맛있어요. 제가 한국 와서 제일 먹고 싶었던 1순위가 바로 이 회거든요.
곱창이랑 막 된장찌개, 김치찌개 그런 것도 당연히 먹고 싶었죠. 하지만 그 어떤 것도 회를 넘을 수는 없었어요. 저는 고기보다 해산물을 더 좋아하거든요. 자, 이번엔 초장이. 아까 그게 초장인 줄 알았는데 초장이 아니었어요. 이게 진짜 초장입니다. 와, 이건 진짜 미쳤다. 이걸 다시 여행 나가면 못 먹는 거잖아. 너무 슬픈 일이야. 이거 왜 이거를 못 먹지? 역시 한국 회는 간장이 고유, 그 회의 본래 고유의 맛을 잘 느낄 수 있게 해준다고 하지만 그 정도는 저도 알아요. 근데 초장이 진짜로 회 하면 초장 맛이 동시에 떠오르거든요. 저는. 너무 맛있다 진짜. 서비스로 새우를 주셨는데 까먹어 보겠습니다. 새우 상태가 좋네요. 외국에서 제가 회 같은 해산물을 안 찾아본 것이 아니에요. 해산물 있죠. 당연히 있는데 이렇게 생날것으로 사시미를 떠가지고 이렇게 먹지를 않아요. 초밥은 먹어요. 근데 이렇게 파는 것은 그럼 낱개 사시미로는 일식집에 팔아요. 하지만 이렇게 한 접시 고기 한 마리를 아예 그냥 다 회를 떠가지고 파는 것은 정말 제가 20개국을 갔지만 그 20개국 중에서는 없었어요. 왜 그런지 모르겠어요. 자, 이것도 먹어보겠습니다. 새우. 고소해. 고소해. 자, 그거 아세요? 진정으로 회 맛을 느낄 수 있는 방법이 간장 말고 쌈장이에요. 쌈장에다가 회를 딱 찍어 먹잖아요? 난리가 나. 제가 지금 그 난리 나는 거 한번 해볼게요. 자, 회를 집어서 쌈장에 찍어요. 진짜 맛있어요, 이게. 자, 들어갑니다. 3, 2, 1. 와우. 아, 이 집 회 잘 뜨네. 좀 먹고 말할게요. 그 회 식감과 그 회 그 살 있죠, 이빨에 그 살이 씹히는 그거에 쌈장의 고소함이 어우러지면서 와우, 난리가 나요. 와우. 저는 진짜 회 좋아하시는 분들 쌈장에 찍어 먹어보시기를 진짜 강추드립니다. 자, 이제 이거 먹어볼게요. 아까미 또 제가 또 좋아하는 부위인데요. 이 아까미는 원래 그냥 먹어도 고소한데 이거를 더 고소한 쌈장에 찍어 먹으면 지저스. 아, 진짜 여행 가면 이거 못 먹어. 어떡해. 진짜 한국에 있을 때 회 많이 먹어놔야겠다. 아, 진짜 회가 제일 먹고 싶었거든요, 저는. 아, 진짜 맛있어. 미쳤어, 진짜.